น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้ก็มาพ้อกันเช่นเก่าเช่นเคยเนาะพี่น้องเนาะ ก็พ้อกันยามมื้อแลงเนาะ งวดวันมื้อแลงเนาะ วันที่ 17 เนาะพี่น้องเนาะ มื้อนี้ก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะครับเนาะ งวดวันที่ 18 เนาะพี่น้องเนาะ สำหรับงวดวันที่ 16 มื้อนี้เนาะ ก็มาเบิ่งผลออกนำกันเนาะพี่น้อง สำหรับผลออกมื้อนี้เนาะ ข้างบนเนาะพี่น้องเนาะ 702 ข้างล่าง 37 พี่น้อง ถามว่าเข้าบ่พี่น้อง บ่เข้าเนาะ เข้าแต่เด่นเนาะพี่น้อง 62 64 65 ข้าม 63 พี่น้อง ออก 37 73 พี่น้อง พี่น้องเนาะ เข้าแต่เด่นพี่น้อง แต่ว่าเจาะบ่เข้าเนาะพี่น้องเนาะ ก็ต้องขอโทษขออภัย FC นำเนาะพี่น้องเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะพี่น้องเนาะ ของงวดวันที่ 18 เด้อพี่น้องเด้อ บัดนี้สำหรับลาวพัฒนาเฮาเนาะ ก็ตัวเด่นเข้าเนาะพี่น้องเนาะ แต่ว่าเจาะบ่เข้าเนาะครับเนาะ ตามกันต่อเลยพี่น้อง ตามกันต่องวดวันที่ 18 กุมภา 69 เนาะพี่น้อง สำหรับลาวพัฒนาเฮา ก็มาเบิ่งนำกันเนาะพี่น้องเนาะ ว่าเด่นสิเข้าหรือสิเจาะเข้าเนาะ งวดนี้พี่น้อง งวดที่นี้เจาะบ่เข้าแต่เด่นเข้าเด้อพี่น้องเด้อ ไผเป็นสายรูดก็คงสิปังอยู่เนาะพี่น้องเนาะ สำหรับหวยลาวพัฒนาเฮา บางเทื่อบ่าวเจาะบ่เข้าเด้อพี่น้องเอ้ย คือกับบ้านเขียวคือกันเนาะ สายด่วนก็ให้ไป 1 กับ 2 เนาะพี่น้องเนาะ ก็เจาะบ่เข้าคือกันเนาะ สำหรับสายด่วนก็เข้าแต่เด่นคือกันเนาะ สำหรับสายด่วนบ้านเขียวก็เข้าแต่เด่นคือกันพี่น้อง แต่ว่าเจาะบ่เข้าเนาะ ก็มาเบิ่งเด่นนำกันเนาะพี่น้องเนาะ เฮาสิได้เด่นตัวใดพี่น้อง สำหรับงวดวันที่ 18 กุมภา 69 เนาะ 18 กุมภา 69 เนาะ มาเบิ่งสูตรแรกเนาะพี่น้อง สำหรับสูตรนี้เนาะ มันออกมื้อนั้นเนาะ 94 37 02 เนาะ 06 ตัวบวกนี่ก็เข้าดีอยู่พี่น้อง แต่ว่าบ่ค่อยได้มาใส่เนาะ อันนี้ 13 แม่นบ่ 16 แม่นบ่ 20 29 9 นี่เนาะพี่น้อง 12 9 บวก 4 13 13 บวก 3 16 16 บวก 7 23 25 78 2 บวก 2 4 47 12 อันนี้คือสูตรง่ายๆ เนาะพี่น้องเนาะ สำหรับเด่นนี่เนาะ เด่น 7 กับ 8 นี่พี่น้อง เด่น 7 กับ 8 เนาะ สำหรับสูตรเดิมเนาะพี่น้องเนาะ แต่ว่าบ่าวบ่ได้เอาสูตรนี้เนาะ 7 3 มา มันก็ได้ 0 กับ 9 เนาะพี่น้อง 0 กับ 9 9 กับ 0 บ่พี่น้อง ได้ 0 กับ 9 9 สิมาอีกบ่พี่น้อง คิดว่า 302 702 มาสำหรับเด่นเนาะ สำหรับตัวเด่นเด้อพี่น้องเด้อ ให้เด่น เด่น 5 กับ 6 เนาะพี่น้องเนาะ นี่ งวดวันที่ 18 นี่เด่น 5 กับ 6 เด้อพี่น้อง เด่น 5 กับ 6 702 012 เด่น 5 กับ 6 พี่น้อง บาดนี้ก็มาจับคู่นำกันเนาะครับเนาะ เด่น 5 กับ 6 มาจับคู่นำกันเลยพี่น้อง 57 58 9 67 68 69 เนาะ 54 64 อันนี้เลยพี่น้อง สำหรับแนวทางเนาะ นี่ เด่น 5 กับ 6 เนาะพี่น้องเนาะ นี่ จับคู่ก็สิมี 57 58 59 67 68 69 54 64 นี่เนาะพี่น้อง สำหรับชุดสามตัวเด้อพี่น้องเด้อ บาดนี้ เปรียบเทียบกันเบิ่งเนาะพี่น้องเนาะ สูตร เพราะว่าไอ้สูตรนี่มันเดินดีเนาะพี่น้องเนาะ บ่าวก็เลยเอาสูตรนี้เนาะ นี่ เพราะว่าสูตรนี้มันเดินดีนะพี่น้อง เด่นเข้า แต่ว่าเจาะบ่เข้าเนาะพี่น้อง นี่ เพราะหยังบ่าวจึงใช้สูตรนี้เนาะ เพราะว่ามันเดินดีมาตลอดนี่พี่น้อง เห็นบ่ อย่างงวดนั้นเนาะ นี่ 7 ก็มานี่ 9 นี่เนาะ 23 เห็นบ่ หลุดงวดหนึ่ง แล้วก็ 78 นี่ก็มาเนาะ นี่ ก็ลองมาใส่สูตรนี้เบิ่งเนาะพี่น้องเนาะ สำหรับตัวเด่นเนาะ บ่าวให้เด่น อันนี้คือบ่าวมักเลยพี่น้อง นี่เนาะ อันนี้คือตัวมักพี่น้อง สำหรับสี่คู่เนาะ ตัวมักเนาะพี่น้องเนาะ นี่ 641 741 สูตรสามตัวพี่น้อง เบิ่งสูตรสามตัวนำกันนะครับเนาะ 164 147 เนาะ อันนี้คือสูตรสามตัวนะครับเด้อ มักก็ตามเนาะ บ่มักก็บ่เป็นหยังเนาะพี่น้องเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel ให้เด้อพี่น้องเด้อ แล้วก็สำหรับคลิปนี้ก็สวัสดีครับ